మిత్రులకు నమస్కారం. మనం చూస్తున్నాం మన యువ రైతు ఛానల్. ఇవాళైతే మన ఛానల్లోకి అయితే ఒకటి జాన్ డియర్ హార్వెస్టర్ అయితే మనకు అమ్మకానికి అయితే రావడం జరిగింది ఫ్రెండ్స్. ఇది వచ్చేసి దీని మోడల్ అయితే 5310 మోడల్ ఇది. ఇది వచ్చేసి మనకు రంగారెడ్డి డిస్టిక్లోని తంగేడుపల్లి గ్రామంలో అయితే ఉండడం జరిగింది. అయితే మనకు ఇది ఓనర్ చెప్పిన వివరాల ప్రకారం అయితే బండి అయితే మంచి నీట్ కండిషన్లో ఉందని అయితే మనకైతే చెప్పడం జరిగింది. మనకు చూడడానికి కూడా నీట్గా కనిపిస్తుంది ఫ్రెండ్స్. అయితే ముఖ్యంగా ఫ్రెండ్స్ నేను దీని రేటు చెప్తాను, అన్నీ చెప్తాను. దీనికంటే ముందు ఇంతవరకు మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేసుకుని వాళ్ళు ఉంటే ఒకసారి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అట్లాగే నేను చేసే వీడియోస్ మీకు అప్కమింగ్గా రావాలనుకుంటే బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి ఫ్రెండ్స్. సో దట్ ఏంటంటే నేను చేసే ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్లో అయితే రావడం జరుగుతుంది. అయితే ఫ్రెండ్స్ ఎప్పుడైనా సరే మీరు బండి తీసుకోవాలి అనుకుంటే అంటే వెహికల్ తీసుకోవాలి అనుకుంటే డైరెక్ట్ అంటే వెహికల్ని చూడకుండా మాత్రం ఎలాంటి ఆన్లైన్ ట్రాన్సాక్షన్లు అయితే చేయకండి ఫ్రెండ్స్. ఎందుకంటే నేను పెట్టే ప్రతి వీడియో అయితే మనకు వాట్సాప్ త్రూలో వీళ్ళు పంపించిన వీడియోస్ కావచ్చు, ఫొటోస్ కావచ్చు మనమైతే పెట్టడం జరుగుతుంది. వీటిలో అయితే వెహికల్స్ అయితే అన్నీ నీట్గానే కనిపిస్తున్నాయి. బట్ రియల్గా మీరు ఒక్కసారి అయితే ఎవరైతే తీసుకోవాలనుకుంటారో వాళ్ళు వెళ్ళి వెహికల్ని చూసుకున్న తర్వాత మీరు ఆన్లైన్ ట్రాన్సాక్షన్స్ కానీ ఎలాంటి క్యాష్ ట్రాన్సాక్షన్స్ కానీ చేసుకోండి ఫ్రెండ్స్. అయితే మనకు వివరాల్లోకి వెళ్తే ఈ వెహికల్ వచ్చేసి రంగారెడ్డి డిస్టిక్లోని తంగేడుపల్లి గ్రామంలో అయితే ఉండడం జరిగింది ఫ్రెండ్స్. అయితే బండి చూడడానికి అయితే మంచి నీట్ కండిషన్లో ఉంది. ఇది 2019 ఎండింగ్ మోడల్ వెహికల్ అని అయితే మనకు ఓనర్ అయితే చెప్పడం జరిగింది. అయితే ఫ్రెండ్స్ ఓనర్ చెప్తున్న రేట్ వచ్చేసి దీనికి 15 లక్షలని అయితే మనకు ఓనర్ అయితే చెప్పడం జరిగింది. కాకపోతే ఇదైతే ఏం ఫిక్స్ రేట్ కాదు ఫ్రెండ్స్. మీకు బార్గెనింగ్ ఉంటుంది, స్లైట్గా బార్గెనింగ్ ఉంటుందని చెప్పేసి అయితే ఓనర్ అయితే మనకు చెప్పడం జరిగింది. మీకు ఎవరైనా సరే ఫ్రెండ్స్ జెన్యున్గా మీరు వెహికల్ తీసుకోవాలి అనుకుంటారో వాళ్ళు మాత్రమే ఓనర్కి అయితే కాల్ చేయండి. టైంపాస్ కాల్స్ మాత్రం ఎట్టి పరిస్థితుల్లో మాత్రం చేయకండి ఫ్రెండ్స్. ఎందుకంటే ప్రతి ఒక్కరికి టైం అనేది ప్రీషియస్. సో మీకు రియల్గా ఇంట్రెస్ట్ ఉన్న వాళ్ళు మాత్రమే కాల్ చేసి ఈ డీటెయిల్స్ అయితే తెలుసుకోండి. అట్లాగే ఒకసారి అయితే మీరు డైరెక్ట్గా విజిట్ చేసిన తర్వాతనే వెహికల్ అయితే తీసుకోండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇది చూడడానికి అయితే వెహికల్ అయితే మంచి నీట్ కండిషన్లో అయితే కనిపిస్తుంది. మనకు ఇది ఫీల్డ్లో తీసిన వీడియో ఫ్రెండ్స్. చూడండి వెహికల్ అయితే మంచి కండిషన్లో ఉన్నట్టయితే చూడడానికి అయితే కనిపిస్తుంది. అట్లాగే మనకు ఓనర్ చెప్పింది ఏంటంటే ఇప్పటి వరకు అయితే ఎలాంటి రిపేర్స్ అయితే లేదు అని చెప్పేసి ఓనర్ చెప్పడం జరిగింది. వీళ్ళు అమ్మడానికి గల ముఖ్య కారణం ఏంటంటే వీళ్ళు 4 వీల్ వెహికల్ అయితే అంటే మన హార్వెస్టర్ అయితే తీసుకుందాం అనుకుంటున్నారట. దానికని చెప్పేసి ఈ వెహికల్ని అయితే అమ్మకానికి పెట్టారు ఫ్రెండ్స్ మన ఛానల్ త్రూలో. ఈ వీడియో అయితే మీకు నచ్చుతుందని చెప్పేసి నేను అనుకుంటున్నాను ఫ్రెండ్స్. మీకు నచ్చినట్లయితే ఒక లైక్ ఇవ్వండి ఫ్రెండ్స్. అట్లాగే కొత్త వాళ్ళు ఎవరైనా చూస్తున్నట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అట్లాగే బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.